สวัสดีครับ มาพี่น้อง กินส้มนำกันมื้อนี้ หลังจากสำเร็จภารกิจการงานยามมื้อเช้า มื้อเช้านี่ฝนตกครับ ฝนตกแฮงอยู่ที่บ้านผม ผมเลยย่างไปหลังบ้าน ไปพ้อไอ้บักส้มครับ เสาวรส กะทกรกบ้านเฮา โทษเด้อพี่น้อง อันนี้คืออันเครื่องปรุงรส เดี๋ยวลูก เดี๋ยว ยี่ห้อหนึ่ง เอา เดี๋ยวลูก เดี๋ยวพ่อขี่ก่อน ทำการฉีกเรียบร้อยแล้วครับ มานี่ กินส้มครับพี่น้อง ผมปาดไปแล้วล่ะนี่ อันนี้มีประโยชน์ต่อร่างกายเด้พี่น้อง ไอ้บักกะทกรกเนี่ย ต่อต้านอนุมูลอิสระ ช่วยระบาย เขาได้ขับถ่ายยากนะพี่น้อง แล้วก็รักษากระเพาะปัสสาวะนะ รักษาไต เกี่ยวกับไต ที่ผมเคยลงคลิปก่อนๆ นะครับพี่น้อง ได้ลูก นี่ก็เอาผงกันปรุงรสอันนั้นนะพี่น้อง เข้มเถอะเนาะบาดนี้ บ่ทันซิมเลย มันจะมันส้มหรือมันหวานนี่ คาดว่าสิเปรี้ยวๆ หวานๆ โอ้ นี่ มาพี่น้องกินนำกัน ส้ม อ่ะ ลูก ลูกกินบ่ เฮ็ดจังซี่นะ คน คน คนมาแล้ว คนมาแล้ว อ่ะ ลูกกิน ทุกคน ทุกคนเด้อ คนให้เครื่องปรุงรส ให้มันเข้ากันนะพี่น้อง เฮ็ดแปรรูป เฮ็ดน้ำปั่นน้ำหยังก็ได้ แต่ว่ามื้อนี้กินง่ายๆ เปรี้ยวๆ หวานๆ ส้มมื้อนี้หลายอยู่ ผมเตรียมส้มมา อันนี้ก็บักนาวใหญ่อยู่บ้าน อยู่เฮือนผม พันธุ์เลมอนพี่น้อย คือพี่น้อง หน่วยเท่ากำปั้น หน่วยเท่าหัว เบิ่งพ่อเฮ็ดให้กิน กินกับหลานน้อย หลานมันถ่ายยากก็ให้มันกิน ตุ๊ก แม่ลูก เดี๋ยวพ่อเอียง เอา ตักกินเอง หลานมันตื่นอยู่ อันนี้ โอ้ เอาใส่ถ้วยเนาะ ตักกินบ้าง ว่าสิกินวีได้บ้าง แม่หลานชายเว้าให้เป็นอยู่ อายุ 4 ปีเนี่ย ต่างมัน นี่ อ่ะ ลูกกินตัวนั้นกัน ตัวนี้มันสุกคัก หวานๆ หอม อันนั้นอีก ใส่ก็จะมาก่อน เอาเปรี้ยวจังหน่อย เอาผงปรุงรสใส่จังหน่อยก่อน เพราะกระลูกจะเล่น ประโยชน์ต่อร่างกายพี่น้อง ต้านอนุมูลอิสระ เป็นความดอก ความดันสูง ดันต่ำ เออ นั่น เยอะๆ เว้าหลาย เว้าแต่ภาษา โอ้ย ลืมยำ โอ้ย เข้มขึ้น ไปหลายโพด ที่หลังบ้านผมหลายๆ อย่าไปซ่าเลย ทางหลังมันหก หม่องทางหลัง ภาษาบ้านนอกเนาะ เงินบ่หรูหราจังหน่อย ข้อยกินลูกนี้ กินเสร็จแล้วเนี่ย ไปเข้าห้องน้ำไม่ได้ล่ะ เพื่อระบาย อะไรทานอย่างๆ กินเลย กระโทก เสาวรส พอแล้วว่า มีหน่วย เดี๋ยวพี่น้องจะกินมะขาม มะขามน้อย มะขามอ่อน นี่เบิดแล้วครับพี่น้อง เออ มะขามลูก เอาเท่านั้นพี่น้องเอ้ย ขอบคุณนะครับ โอ้ย หลานก็ดี ขอบคุณนะครับที่เข้าเบิ่งเข้าชม กินส้มให้เบิ่งซื่อดอก อันหลอดไฟอยู่เทิงหัวน่ะ หัวเหลี่ยมมองๆ อยู่ดิ หัวล้าน คนเบิดโตเห็นแต่แข้วล่ะ ครับ ขอบคุณนะครับ บ๊ายบายครับ ขอบคุณครับ สวัสดีครับ บ๊ายบาย บ๊ายบายแม่ลูก